อย่างงามเลย ก็สวัสดีตอนบ่ายๆ พี่น้อง วันนี้ก็มาพ้อกับอีสานบ้านดุงกับยาย ยายสิพามาหาเก็บเห็ดผึ้งขมหรือว่าเห็ดยูคาคือเก่าเลยจ้ะพี่น้อง โอ้ย กินเหลือแต่ดอกพี่น้อง อันนี้ก็เน่าแล้ว ถืกน้ำ ปาดพี่น้องพุ้นน่ะ เห็ดดอกบ่ทันได้ใหญ่ เดี๋ยวสิบ่ทันได้เก็บเอาดอก เอาไว้ถ้าเบิ่งนะ ปาดดอกนี่แหม ดอกเห็ดดอกใหญ่ๆ พี่น้อง เป็นสีม่วง บริเวณคูนี่พี่น้อง หาเบิดแล้วยังแต่ดอกน้อย ได้เห็ดสองสามดอก ไปตามเบิ่งคูนั่นบาดนี้ สิได้ตื่มกันพอถ้วยบ่ มาหาเบิ่งคูนี่พี่น้อง สองดอกพี่น้อง นี่พอได้เก็บพี่น้อง ที่บ่คือยามฤดูปานใด ยามฤดูออกนี่ก็ออกคักออกแน่ เลาะคะนานี่ล่ะ ก็ได้เห็ดเท่านี้ล่ะพี่น้อง ดอกอ่อนๆ สิเป็นสีม่วงๆ แบบนี้พี่น้อง โอ้โห น้ำแซ่เห็ดพี่น้อง เกือบสะม่วน เกือบสะม่วนเน่า นกมาหากินปลานำท่งไฮ่ท่งนาพี่น้อง ดอกมันแต่ดอกน้อยๆ พี่น้อง เอาไปเก็บมื้อหน้า มาพ้อหมู่หนึ่งพี่น้อง ไปเติมกัน โอ้ย อย่างงามเลยพุ้นน่ะ เห็ดหมู่นี้หมู่ใหญ่เติบพี่น้อง ออกเป็นหมู่เลย หมู่หนึ่งพี่น้อง ดอกอย่างงามเลย จะหามาเรื่อยๆ พี่น้อง จักสิมีหลายมีน้อยส่ำใด ใกล้สิสุดคันนาแล้ว หาเห็ดเฮาก็ได้ส่ำนี่ อู้ โอ้ เลยบานพี่น้อง พุ้นน่ะ อย่างงามเลยพุ้นน่ะ นี่หม่องละดอกพี่น้อง นี่หม่องละดอกสองดอก ได้เติมกันหม่องละดอกสองดอกพี่น้อง เอาละจ้ะพี่น้อง มื้อนี้กะอีสานบ้านดงกับยาย พี่พาน้องมาเก็บเห็ดเผิ้งขมหรือว่าเห็ดยูคาพี่น้อง ก็คือสิได้แค่นี้ล่ะ ได้จักแกงหนึ่งนี่ล่ะ เบิดหม่องหาแล้วพี่น้อง มาหาเล็มเอา เหลือหลงเหลือมื้อวานนี้ที่ดอกน้อยก็เลยใหญ่มากก็เลยเก็บเอาก็เลยได้ส่ำนี่ล่ะ กะมื้ออื่นกะมาลุ้นเบิ่งใหม่พี่น้อง มื้ออื่นนี่กะมีดอกน้อยอยู่ คาดว่าก็คือสิได้ส่ำนี่คือเก่านั่นล่ะ อันนี้กะฝากกดไลค์กดแชร์กดติดตามให้ยายนำนี่เด้อ ขอบคุณทุกไลค์ทุกแชร์ทุกการติดตามพี่น้อง ขอบคุณหลายๆ จ้า ยายก็สิเข้าบ้านก่อนบัดนี้